เฮายังมุ่งหวังสรณะอื่นอยู่บ่ คันยังมุ่งหวังเลย แสดงว่าเฮายังบ่ได้เข้าถึงพระรัตนตรัยเลยได้หั่นนะ เพราะฉะนั้นจัดการกับตัวเองเด้อขะน้อย บ่เอา ที่จะเปลี่ยนวิธีให้ซะ อันนี้บ่แม่นว่าเฮาประมาทครูบาอาจารย์เด้ บ่ เฮาสิยึดจั่งซี้ นี่คือครูบาอาจารย์อยู่นี่ บางเทื่อเขาก็มาหา สูดน้ำมนต์ให้ได้ ก็มาหลงมาอยู่ได้ แต่เดี๋ยวนี้เซาหลงแล้ว เขาฮู้เบิดแล้ว บางเทื่อก็มาเฮียนคาวาพุ้น มาทางเมียบางเทื่อก็ได้ เอารถมาให้สูดบางเทื่อก็ได้ เพราะว่าอาจารย์สูดแล้วมันขลัง อาจารย์ก็บ่ว่าหยัง มาฮอดแล้วก็ถาม เป็นจั่งใดจั่งอยากสูดน้ำมนต์ โอ้ย มันฝันบ่ดี ลางเทื่อพัดหมอท้วงเด้ ให้ไปสูดเก้าวัด ว่าซั่นนะ ไปถามว่าวัดที่เท่าใด วัดทำอิฐ โอ้ คัก ถูกต้องแล้ว มาถูกแล้ว อย่างก็เทศน์ให้ฟัง คว่ำถิ่มเลยน้ำมนต์นะ บ่เอาฮอดเทียน ผู้ผัวหั่นบ่อยากเชื่อ แต่ผู้เมียเชื่อหั่นนะ เมียหั่น โอ้ย สูด ผัวหั่น มันบัดขินเมียบ่ได้ คือว่าล่ะ ผัวเป็นนายพัน เมียเป็นนายพลพุ้นแหละ เมียว่าแนวใดก็ว่าบ่อยากผิดหั่นแหละ ก็เอาอย่าสูดไป พอเทศน์ให้ฟัง โอ้ย คว่ำเลยน้ำ บ่สูดเลย หัวขวัญกัน เขาเจ้าก็ได้ เทศน์ให้ฟังเข้าใจ แต่บางคนในบาดนี้ เครียดว่าแม่นไม้ทางดั้ง ปุ๊บเลย บาดบ่สูดให้ เสียเวลาไปวัดอื่นไปโลด หอบเอาไปโลด เทียนก็ได้ ขันก็ได้ พระบางองค์ผัดบ่ได้บาดนี่ เขามาให้สูดน้ำมนต์ สำเรื่องเบิ่งขันเด้ ว่ามีเงินหลายบ่นะ มีเงินหลายก็สูดโดนไฟสิไหม้กุฏิบาดนี่ บางเทื่อพระเกจิดังๆ แฮ่งกะสูดคักบาดนี่ บุ้ย เงินใส่ขันได้หลาย ตาสำเรื่องเบิ่งสูด สูดแล้วบ่สูดซื่อๆ ได้ไปหดให้พร้อมได้บาด หดน้ำมนต์หั่นแหละ สีๆ โลดแล้ว น้ำอันนี้ไหลมาจากหั่นจากนี่ เพิ่นว่าดอก สีๆ น้ำอันนี้ไหลแม่น ไหลแม่นแม่น้ำคงคา พัดว่า ไหลมาจากปากงัวอุสุภละตัวกา ไหลมาจากปากม้าอาสนัย บ่ได้บกเป็นหาด บ่ได้ขาดเป็นบัง สัพพะกะลังยังเต็มอยู่คือเก่า พัดว่า สีๆ น้ำอันนี้ แม่น้ำศักดิ์สิทธิ์ หดแม่ฮ้างให้ได้ผัวก็แม่น้ำอันนี้ พัดว่า พัดผู้ไปหดพัดเป็นแม่ฮ้างอีหลี หดคนตาบอดให้ตาดีก็แม่น้ำอันนี้ พัดว่า บัดเบิ่งผู้หดพัดตาหลิ่วข้างหนึ่งบาด ลืมหดเจ้าของ แม่ออกก็ดีใจแล้ว หดให้ พระหดให้ ลองเบิ่งแหละ แม่น้ำมันสิไหลมาแต่ไส น้ำเจ้าของหิ้วมาจะแงกจะแงกมาให้ยาคูสูดให้ ถ้าดีใจ เปียกๆ เด้อข้าน้อย หดแล้ว สูดแล้ว แล้วพัดเหลียวเบิ่งในน้ำอีกเด้ อันเทียนมันหยอดลงหั่นนะ เหลียวเบิ่งจั่งหนึ่งพัดคือกุ้ง พัดว่า เหลียวเบิ่งจั่งหนึ่งพัดคือปลา ไปซื้อเลขต่อ พัดฉิบหายไปวอดอีกบาด ไปแล้วบาด คิวแท้ๆ อันยาน่ะ ถืกเลขไปสูดซื่อๆ ก็เอาอีกแล้วบาด คักอยู่ได้ไปโยมเอ้ย เพิ่นว่าข้อยสูดให้ตั้งใจได้ พระบายได้บรรพาก็ได้ ไปกันใหญ่เลยละบาด อันพระกิ๊กก๊อกแน่กะ เอามาโลด 10 พัน 20 พัน ก็พอได้ซื้อยาสูบ เพิ่นว่า สูดนำเข้าไปเลยบาด เอาที่สะไปกันบ่บาด นั่น เพราะฉะนั้น ถ้าเฮาเข้าใจสิ่งพวกนี้ เฮามีแต่สิสอน สิบอก เปลี่ยนวิธีให้นะ บ่ต้องหดมันดอก น้ำมัน หดไล่เคราะห์ ไล่เข็ญ ไล่บาปอิหยังบ่ได้ดอก น้ำอันนั้นนะ เอาศีลหั่นเข้าสู่จิตสู่ใจโลด สมาทานศีลหั่นนะ ศีลห้า เอ้า บ่ได้ศีลห้าก็ศีลสี่ ศีลสาม ศีลสองไปน่ะ คืออีเป็ดน้อยมันพาเฮ็ดน่ะ ไปงานก็เลี้ยวหาแต่เฮือนครัวได้เพิ่นน่ะ ค่ำมากเลย ศีลก็เริ่มจากว่างแต่ได้บาดเนี้ย มื้อนี้สงสัยสิบ่ครบดอกเพิ่นว่า ใครแน่แต่มันบ่มีเฮือนครัววัดตัวใดแหละ เพิ่นน่ะศีลเพิ่นครบ มื้อนี้เพิ่นว่าดีใจ เพิ่นว่า แท้บ่แม่นดอก มันครบย้อนบ่มีเฮือนครัว มันเลยบ่ได้ฉันข้าวแลง ศีลเลยครบบาดนี้ เพิ่นว่าเพิ่นศีลครบอีกเด้ ศีลแปดเพิ่นครบ สิครบตายยังหายังมาทาคิ้วกุ้มอยู่ มันยังสิไปครบจั่งใดล่ะ ศีลแปด แม่นแต่ว่าเฮ็ดแนวใด มาลาคันธะวิเลหั่นเด้ ห้ามตกแต่งด้วยดอกไม้ และลูบไล้สาบทาด้วยของหอม อิหยังแต่ว่าทาบ่จักอิหยังเลย ลิปสติก ลิปสติก ว่าทานำหน้านำตานะบัดนี้ สิว่าแนวใดซะ นางวิสาขาบ่ว่าสิไปหาซื้อลิปสติก สติก แม่นแต่ว่า หั่น เห็นบ่ ศีลแปดมันครบ นี่คันสมาทานศีลแหละ จบโลดแล้ว บาปก็คูโคบโลดแล้ว มันบ่เกิดขึ้นอีกแล้ว บาปหั่นนะ จิตมันมีศีลเด้ อันเก่าก็ซ่างหัวมันแล้ว มันสำเร็จแล้วแหละ อันใหม่นี่บ่ให้มันเกิดอีก ก็แต่มันหยุดอยู่หั่นแหละ เห็นบ่ เพราะฉะนั้น ให้เข้าถึงพระรัตนตรัยจริงๆ บ่ได้กินก็บ่กินกับสิ่งพวกนี้หั่นนะ อยู่เฉยๆ เห็นบ่ พระอาจารย์อยู่นี่บ่ได้สูตร พวกเจ้าก็ยังอยู่สบายอยู่เด้สัก บ่ได้สูตรอิหยัง อยู่เฉยๆ จั่งซี้แหละ แต่ละมื้อแต่ละวันก็อยู่แนวนี้แหละ ปกติ โยมเขาเจ้ามาก็เรื่องของเขาเจ้า บ่มาก็เรื่องของเขาเจ้า เฮาก็ประพฤติอยู่จั่งซี้แหละ มันก็พอเป็นไปอยู่เด้ล่ะ ก็พอรอด พอคุ้มกันอยู่เด้ซะ มาส่ำนี้ก็กุ้ม มาหลายกว่านี้ก็กุ้ม มาเป็นร้อยข้อยก็กุ้ม มาเบิ่งโลดแหละ ของข้อยรับบ่อั้นอยู่แล้วหั่นนะ บ่ได้จำกัดนะ ก็อยู่แบบซี้ล่ะ นี่เฮาเอาพระรัตนตรัยเป็นที่เพิ่ง พระพุทธ พระธรรม พระสงฆ์ บ่หวั่นไหว บ่มีทางอีกว่าก็สิไป อัน หาที่เพิ่งอื่น บ่ อันนี้แหละเป็นสรณะ เป็นที่เพิ่ง นี่คือเฮามั่นคงแหละต่อพระรัตนตรัยหั่นนะ อย่างบ่หวั่นไหว ต่อสิมาจ้างข้อย ข้อยก็บ่ไป เอ้า จ้างข้อยนี่ไปถือศาสนา ข้อยนี่ชาวพุทธนี่ ข้อยสิจ้างเจ้าตื้อหนึ่ง เท่าใดก็อย่า แต่ข้อยบ่ได้ใช้ฮอดมื้อ ฮอด 100 ปี แล้วข้อยก็ตาย บ่ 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 ให้ข้อยออกจากพระพุทธ พระธรรม พระสงฆ์ เป็นไปบ่ได้ นี่นะ ปังหลักมั่น ลมสิตีสักหอยหา ข้อยสิถอดสะเง้อแหงนหน้าส่องเบิ่งลม ฟองกับฟองไปถอน ฟองตีไต่ตะฝั่ง ข้อยสินั่งอยู่นี่แหงนหน้าส่องเบิ่งฟอง บ่ไป บ่แม่นว่าสิว่าข้อยอวดอุตริเด้ บ่ที่ว่าข้อยเป็นพระอริยเจ้า บ่ ข้อยเป็นปุถุชนนี่แหละ เป็นพระธรรมดานี่แหละ แต่เฮ็ดจั่งใดข้อยมีศรัทธาของข้อยเนาะ ข้อยบ่แม่นเว้าอวดอิหยัง ข้อยพอใจ พอใจอยู่จั่งซี้ บ่ไป บ่ถือศาสนาใดนะ สิฟังคำสอนของพระผู้มีพระภาคเจ้า พระอริยเจ้า พระอริยสงฆ์ จั่งซี้ อยู่ไปนี่แหละ มันสิฮอดไสก็ซ่าง แต่ก็สิฝึกไปอยู่จั่งซี้ นั่น เอาเป็นที่เบิ่ง อันนี้หมายถึงพวกต่างศาสนาดอก เพิ่นก็เลยเอาหนักแหน่ 4 เดือนอย่างน้อย แต่ถ้าพุทธศาสนาก็บ่มีจำกัด เฮาก็ถือพุทธมาอยู่แล้วนะ พ่อแม่ก็เป็นพุทธ พุทธหั่นพุทธนี่ก็ซ่างหั่นนะ แต่ก็สิเบิ่งว่า มาเป็นผัวขาวเบิ่งก่อน ลาวอยากบวชแท้บ่ เพราะเฮาสิได้ฮู้รายละเอียดได้ เพราะการบวชมันก็มีคนต้องห้ามอยู่ มันอวัยวะบ่ครบ 32 นี่ องค์ประกอบนี่ก็บวชบ่ได้เด้ เห็นบ่ พวกบันเดาะ พวกหมู่นี่ก็บวชบ่ได้หั่นน่ะ เห็นบ่ เพิ่นก็เลือก ห้ามบวช เห็นบ่ ทุกคนต้องห้ามเนาะ อย่างเช่นเจ้าเป็นหนี้เป็นสินมานี่ก็บวชบ่ได้ เจ้าต้องโทษมานี่ก็บ่ได้เด้ ต้องชำระเบิด พ่อแม่บ่อนุญาตก็บวชบ่ได้ อายุเจ้าบ่ครบ 20 เขาก็บวชให้บ่ได้ เห็นบ่ มันมีหลายๆอย่างเนาะ เพราะฉะนั้นต้องผ่านการกลั่นกรองซะก่อน พอบวชเข้ามามันจั่งสบาย บ่มีกำหนด สมมุติว่าเป็นชาวพุทธอยู่แล้วหั่นนะ มันขึ้นอยู่กับผู้เกี่ยวเองเด้ บาดสิได้บวชหรือบ่ได้บวช บางเทื่ออาจสิ 2 ปีก็มี เห็นบ่ บ่แม่นแต่ 4 เดือนเด้ สัตว์ว่าเข้ามาแล้วมาแง่งอยู่นะ โอ้ย แล้วซาดแล้วมื้อฮือแต่เดิกๆ สิได้บวช หลานอาจารย์คักๆ เด้อ ลูกน้องสาวนี่ มันใส่เส้นเด้ มันก็ชวนหมู่มา ไปบวชนำลุงกู เพิ่นว่า แต่หัวโล้นมากอก มื้อใดสิได้บวช บ่ฮู้ แล้วแต่มึง ว่า อ้าว อีหยังวะ มันว่า มึงตื่นเดิกได้แล้วบ่ บาด บักตื่นสวยๆ นอนพุงเขียวยาวๆ มึงหาบ มึงสิได้บวช ก็เลยว่า มึงต้องเฮ็ด ต้องเฮียน ต้องกราบไหว้ เฮ็ดทุกอย่างหั่นแหละ คือนักบวชนี่ โอ้ย ได้จักมื้อ บ่ได้อาทิตย์เดียว หัวโล้นเมือเสย บ่ได้บวชจ้อย มึงสิเส้นใหญ่ส่ำใด ก็เลยว่า เส้นใหญ่ส่ำอีเป็ดน้อย มึงก็เชิญโลด คันดาพุงยังเขียวอยู่ มันต้องฝึกตน เข้าใจบ่ ฝึกตน หาจั่งบวช โอ้ ฝึกได้แล้ว มันจักบวชอีหลีบาดนี่ นี่ครูบานานี่ก็บ่ได้โดน ธรรมยูน ลาวก็อยากบวช อยากบวชตั้งแต่เป็นคนพุ้นแหละบาดนี่ ยิ่งตรงมาแต่เวียงจันทน์พุ้นบาดนี่ มาก็แต่หัวโล้นเบิ่งซะก่อน มันคืออยู่บ่ แต่เบิ่งไป เออ อยากบวชแล้ว มันพร้อมแล้วเด้ เต็มบาตรอยู่ ลาวก็ได้ จะได้บวช คันบ่เต็มบาตรก็บ่ได้บวชอีกเด้อหั่น ลางคนก็เกินบาตร ข้อยก็บ่บวชให้อีกหั่น เห็นบ่ มาเมื่อคืนนี่เกิน ข้อยเบิ่งหั่นน่ะ ลายบักไม้ไปเลย คันข้อยบ่บวช น่ะ นี่แหละ ถ้าเฮากลั่นกรอง เฮาปฏิรูปแล้ว แล้วบวชนะสำบาย บ่เก้อเขินเลย เพราะเฮาก็ส่ำพระเด้ อยู่ในนี่นะ แม่นบ่ เฮาเบิ่งพระเพิ่นอยู่จั่งใด ทำกิจกรรมนำเพิ่น ทำทุกอย่างที่พระเพิ่นทำ ฉันก็เทื่อเดียวนำกัน ตื่นขึ้นมาเฮ็ดกิจกรรม โอ้ พอบวชมาบ่เก้อเขินเลย สูตรมนต์ท่องมนต์ได้ บ่แม่นอุยุอาญะอยู่บาด บวชเข้ามาบาดนี่ ห้วย มีองค์หนึ่งก็มามื้อนั้น ได้สองคืนหนึ่งบ่ สามคืนบ่ เพิ่นว่าเป็นกระเพาะ เพิ่นว่า อันฉันข้าวสองเทื่อ เพิ่นเคยฉันสองเทื่อ มาฉันเทื่อเดียวอยู่บ่ได้ มาพระในนี่ก็มีกระเพาะเบิดทุกองค์ก็เลย แล้วก็ปบอีก อันน่ะกระเพาะบ่ดีไป เมือปัวกระเพาะ คันแม่นได้พุงเขียว ลาวสิอาจสิบ่เป็นกระเพาะ มันย่ำแฮงเนาะ ย่ำจนมันเซาพุงเขียวพุ้นแหละ